성격인데 11주 동안 울음을 참느라고 좀 드러내지 않아야 해서 좀 많이 고생한 것 같습니다. 저 역시 저와 함께 해준, 늘 대화해준 크리스토퍼들에게 너무나 감사한 마음이고요. 우리가 정말 관객들과 함께 이 무대에서 아름다운 시간을 보냈다는 것이 너무나 자랑스럽고 오래오래 잊지 못할 것 같습니다. 여러분들과 크리스토퍼가 저에게 너무나 큰 힘을 줬고요. 그 힘으로 또 앞으로 더 씩씩하게 나아갈 수 있을 것 같습니다. 정말로 감사드립니다.